make plus adjective සමානයි verb. make කියන ක්‍රියාපදයට adjective make adjective එකක් එකතු කරපුවාම verb එකක් හදාගන්න පුළුවන්. make plus adjective සමානයි verb. මේකෙන් එන්නේ කරනවා කියන එක එන්නේ. කරනවා කියන එක එන්නේ. කරනවා. ඒ කියලා කියන්නේ මෙන්න මෙහෙම. අපි එකතු කරමු adjectives make වලට දෙක තුනක්. බලමුකෝ. make happy. make happy කියලා කියන්නේ make happy සතුටු කරනවා. සතුටු කරනවා. make happy. make happy. Next one. make foolish. මෝඩ කරනවා කියන්නේ. make foolish මෝඩ කරනවා. make intelligent. make intelligent. බුද්ධිමත් කරනවා. make intelligent. make miserable. make miserable. කාලකන්ණි කරනවා. make miserable. make sad. can make sad. දුක් බවට පත් කරනවා. දුකක් බවට පත් කරනවා. make complex. සංකීර්ණ කරනවා. මෙන්න මේ ගොඩාක් භාවිතා කරනවා මෙන්න මේ make happy, make intelligent, make miserable අන්න ඒ වගේ ඒවා ස්පෝකන් එකේ කතා කරද්දි ගොඩාක් භාවිතා කරනවා. right. adjectives එක make rich. make rich ධනවත් කරනවා. make poor දුප්පත් කරනවා. වැඩි භාවිතයක් තියෙනවා. සාමාන්‍ය වාක්‍යයක භාවිතා කරන්නේ මෙන්න මේ විදිහට make happy, make rich, make poor, make foolish, make intelligent, make miserable, make complex මේ විදිහට තමයි හදාගන්නේ. එතකොට සම්පූර්ණ කරනවා කියන active verb එක එනවා. action verb එක එනවා. සාමාන්‍ය වාක්‍යයක් හදද්දි මෙන්න මෙහෙමයි දාන්නේ. He makes me or her happy. He makes her happy. ඔහු ඇයව සතුටු කරනවා. He makes her happy. ඔහු ඇයව සතුටු කරනවා. He makes me happy. me happy. ඔහු she makes me happy. ඇය මාව සතුටු කරනවා. makes me happy. මාව සතුටු කරනවා. he makes her happy. She makes me happy. තව she made කෙරෙව්වා කියන එක එනවා. එතකොට made past form of the make. මේ make එකේ past එක. She made me sad. දුකක් දුන්නා කියන එක idea එකෙන්. දුකක්
දුන්නා දුක් බවට පත් කරා දුකක් ඇති කරා කියන එක දුකක් ඇති කරා she made past එක she made me sad she made me sad her her dowry her dowry ඇගේ දෑවැද්ද made his made him rich ඇගේ දෑවැද්ද ඔහුව ධනවත් කරා ඇගේ දෑවැද්ද her dowry made him rich ඇගේ දෑවැද්ද ඔහුව ධනවත් කරා his විදාමු his idea made ඔහුගේ අදහස him ඔහුව poor දුප්පත් කළා දුප්පත් කළා හරි next one this project මේ ව්‍යාපෘතිය will make future form එකක් කරවයි කියන එක future form කරවයි will make the country රට prosperous රට සෞභාග්‍යමත් කරයි this project මේ ව්‍යාපෘතිය will make කරවයි the country රට prosperous සෞභාග්‍යමත් රටක් බවට පත් කරයි මේ තීරණය මේ ගන්න තීරණය අද ගන්න තීරණය රට සෞභාග්‍යමත් එකක් කරයි right ඔන්න make plus adjective කරනවා කියන තේරුම දෙන්නේ කොහොමයි